దిస్ ఇస్ హేమ పీడియాట్రిస్ట్ ఫ్రమ్ ఆది డెంటల్ కేర్ సైనిక్పురి. ఓరల్ హైజీన్ మంచిగా మెయింటైన్ చేసిన, బ్రషింగ్ ట్వైస్ చేసిన మీకు బ్యాడ్ బ్రెత్ అనేది ఇంకా వస్తుందా? సో బ్యాడ్ బ్రెత్ అనేది నాట్ జస్ట్ ఓరల్ హైజీన్. సమ్ టైమ్స్ బాడీ ఈస్ వార్నింగ్ ఇట్. బ్యాడ్ బ్రెత్ ఈజ్ సిమ్టమ్. సో టుడే లెట్స్ ఫైండ్ అవుట్ ద అండర్లైన్ కాజెస్. డిఫరెంట్ టైప్స్ ఆఫ్ స్మెల్స్ కి డిఫరెంట్ టైప్స్ ఆఫ్ కాజెస్ ఉంటాయి. ఇప్పుడు మీకు రొటెనిక్ స్మెల్ కనుక వస్తుంటే అండర్లైన్ గ్యాస్ట్రిక్ ఇన్ఫెక్షన్ కానీ టాన్సిలైటిస్ కానీ సస్పెక్ట్ చేయొచ్చు. రొటెన్ క్యాబేజ్ స్మెల్ ఉంటే లివర్ డిసీజ్ అని, ఫిష్ ఓడర్ ఉంటే కిడ్నీ ఫెయిల్యూర్ అని, రొటెన్ మీట్ స్మెల్ ఉంటే సైనసైటిస్ అని, ఫ్రూట్ ఓడర్ ఉంటే డయాబెటీస్ అని, ఇట్లా అండర్లైన్ కాజెస్ అనేవి మనం తెలుసుకోవచ్చు. సో మీరు టెంపరీగా మౌత్ ఫ్రెషనర్స్ యూజ్ చేసి, హోమ్ రెమెడీస్ యూజ్ చేసి దాన్ని టెంపరీగా మాత్రమే మీరు ఆ బ్యాడ్ బ్రెత్ అనేది తగ్గించవచ్చు. సో జస్ట్ స్టాప్ మాస్టరింగ్ ఇట్ అండ్ స్టార్ట్ డయాగ్నోసింగ్ ఇట్ అండ్ డోంట్ ignore the persistent smell. Early diagnosis can protect more than your smile.